মুসলমানর ঘরো মুসলমানি বলতে 100-র মাঝে 99% নাই। না কথাবার্তার মাঝে মুসলমানি, না লেবাস পোশাকো মুসলমানি, না আনুষ্ঠানিকতাত মুসলমানি। মুসলমানর লেবাস তো মাশাআল্লাহ আছে, মাত্তা নাই। আচ্ছা বাবা, অনেক হিন্দু মানুষ যদি আছে, আমার ভাইর শরীলে দি চাইলে তো কিছু একটা পরিচয় মিলবো যে ভদ্রলোক হিন্দু মানুষ। অন্তত পক্ষে গলাত একটা কিতার বুটা থাকে তারার, মালা, বা একটু ভদ্র ফ্যামিলির মানুষ অইলে ধুতিও পিনতে পারে। মাতইন না চাও। হিন্দু মা বইন অকলরে দেখলে দেখইন যেন তারার কপালো আলাদা চিহ্ন দেওয়া আছে, নাকি দা? মুসলমানর বাচ্চার চিহ্ন কিতা বা? আমি তো হান্দা তুমি মুসলমানর বাচ্চার দাড়ি দেখো যদি, তে কিছু চিনলা যে মুসলমান। হে বেটা, ইখানরে চাচতে চাচতে গের গের এন্টারপ্রাইজ। মাতো ভাইয়া, টুপি দিত নায় মাথাত। তে লেবাস যেগু পিনছে, ইগুর তলে দি উপরে দি ফাতারে ফারা, অত বড় ফুড়ে খুঁটা। উন্দুর হামাইয়া কুল্লা দিত পারে। বেজার অইন না। ইলা মুসলমানর পুয়া প্যান্ট পিনতেন না নি? মাতরা পিনতে নি? তে দেখবা এনে মুসলমানর পুয়ার গলাত চেইন, কইন না, নাম কিতা? চেইন। কানো দুল, আতো ব্রেসলাইট। বেটা। হ্যাঁ? আচ্ছা, বুঝছেন না, লেবাস লাগাইছে, এখন পুরুষর না মহিলা? তে হে বুঝাইতো চার না নি ওখানে, আল্লাহ, মোর ইচ্ছা আছিল রে বা, লেডিস অইতাম, তুমি মোরে জেন্টুস বানাইলে। আচ্ছা, খুব কাছে, ও যে নাফরমানি, আল্লার রসুলে ফরমাইন, ইতার উপরে আল্লার অভিশাপ। যেটা পুরুষে মহিলার সুরত ধরে আর যেটা মহিলায় পুরুষর সুরত ধরে, ইতার উপরে অভিশাপ, নাউজুবিল্লাহ। সত্যি করি কউক্কা চাইন, মুসলমানর বাচ্চার লেবাসর মাঝে ধর্ম আছে নি? মাত্তা না। বেশিরভাগ মুসলমান অকলর লেবাসর মাঝে মুসলমানি অনুষ্ঠানও আছে তো, আছে। কিলা? বলে, বিয়া যে গরিগু পুরা মুসলমানি বিয়া। মাত্তায় না, ওই দেখো, এনে কইতে হবে। 20 লাখ ধরাইব, দিছে কয় লাখ জিকাইও, তার বাপর ঘর অইলে কইব। ধরাইছে 10 লাখ, খবর লইয়া দেখো 10 হাজার দিছে কিনা। আও যদি দিয়া থাকে, তে বাদর দিন ঠগে আর বাড়ালি উলাইছে। ওলা দুই নম্বরি চলে। বেজার অই জানি মাতে। ইলা চলের না আমরার দেশো। ও, ওখান তার দরকার, দরকার। কেনে তার কান্দো বুঝা তুলিয়া দেও, হে যতখান পারবো, অতখান বইয়া নিব। ঠিক নি না? ঠিক না? ই মহিলার হক ইগুন দেওয়া লাগতো নায়? জুরে কইতে অইব, দেওয়া লাগবো নি? দিতে অইব তো? দেওয়া লাগবেই লাগবে, দিতেই হবে। ও যেন বুঝা তুলিয়া দিলায়, ও যেন দিল না, ইগুন লিয়া যেন কি খাড়া অইল হাশরর দিন। বলে, "না, বেটির গেছ তনে মাফ চাইলি, ইটা তো ডাকাতি করা বেটা, ইটা ডাকাতি।" দুই নম্বরে অইল, অনুষ্ঠানর মাঝে বিয়ার সবচেয়ে বড় কাম অইল, তো যেটা তো বিয়ার আকদ পড়ানির বাদে তো সবচেয়ে বড় কাম অইল মুসলমানর সুন্নতে ওয়ালিমা। ওলিমা করা, মাত্তা নাই তো। ওলিমা করা সুন্নত। নবীর খাস একটা সুন্নত ওলিমা। আমরার দেশো ওলিমার গুরুত্ব না গায়ে হলুদর গুরুত্ব? মাত্তা না, কারণ উপরে পড়ে। হ্যাঁ? আন্দাজ জুরে করে ভাই। গায়ে হলুদ কইতে নিছে কি মানে ওগু হৌদুলরি। আবা ভাই, সত্যি করি কউক্কা, গায়ে হলুদর অনুষ্ঠান মুসলমানর অনুষ্ঠান তো? মাত্তা না। জুরে কউক্কা, মুসলমানর অনুষ্ঠান নি না কাফির বেইমানর অনুষ্ঠান? আমরার দেশো গায়ে হলুদ ছাড়া বিয়া অয় নি? 100-র মাঝে 99টাত গায়ে হলুদ ছাড়া বিয়াও নাই। এতে যদি বিয়া অয় না তে অউক না দেন, তবুও গায়ে হলুদ করতেই হবে। বেটা বাহ। আজি যাক, যেছা তুই পারলে আন্দাইর কইলে আরো ভালো। কারণ ডাইল দি, নিরামিষা দি আন্দাইর খাওয়া যায়, এখানে গোসা উসা লোকবার ডর নাই। ও অইছে, আর বাকিগুন যেগুন রইছে রে ভাই, আগুনও লিবাইলা রে ভাই। ও, ও, হইছে মা।